자, 요것은 4월달 봄 자연산 두릅입니다. 아, 좋죠. 통통하니 입맛 없을 때 또 봄나물 또 철이 이렇게 왔네요. 또 마늘님이 가서 또 이렇게 두릅 이렇게 두릅하고 요것은 앞에 보이신 것은 땅두릅입니다. 땅두릅. 아시는 분은 아시고 모르신 분은 모르시고. 땅두릅, 두릅. 요것은 또 취나물, 자연산 오리지널 취나물. 자, 요것도 두릅. 자, 이렇게 나물들이 나왔네요.